믿는 일이 특별한 일이 되어야 한다. 작은 어려움부터 스스로 감당한다면 자기 운명까지 다스릴 수 있다. 삶의 가장 중요한 규칙은 참을 줄 아는 것이다. 수천 개의 결점 중에서도 단 하나의 완벽함을 발견하라. 매사에 좋은 점을 발견하라. 벌은 벌집을 지으려고 단맛을 쫓고 독사는 독을 모으기 위해 쓴맛을 쫓는다. 불행한 사람들은 1000가지 완벽함 중에도 단 하나의 결점을 찾아 비난하고 부풀려 떠벌리는 사람은 지성이 버린 쓰레기를 수집하며 치부와 오점을 가득 모은다. 행복한 사람은 우연한 기회에 수천 개의 결점 중에서 단 하나의 완벽함을 발견한다.